일본행 비행기 안에서 즉석 콘서트. 김용빈과 탑식스는 일본행 비행기에 몸을 싣고 출발하는데 살살 졸립다 방송 소리에 잠에서 깬 김용빈. 잠자다 날 뻐라. 안녕하세요, 갑자기 비행기 안에서 즉석 공연을 펼친다. 비행기 안에서 노래 부르는 건 처음이라며 부끄러워하며 노래를 시작한다. 이제 왔어. 목에 힘줄도 팍 세우고 내가 돌아서 기내 승객들은 완전 개탔어요. 부끄러워하는 용빈님 모습도 너무 귀엽네요.